오늘은 무슨 요리입니까? 오늘은 코다리찜. 코다리찜? 그리고 겨울에 딱이잖아. 입맛 팍팍 돌아오게 만드는 코다리찜. 양념 들어간 거 지금까지 뭐예요? 고춧가루, 설탕, 식초 들어간. 아, 식초가 아니네. 맛술이구나. 진간장 아까 넣었나요? 네, 진간장부터 넣어. 진간장, 설탕, 고춧가루, 맛술 들어갔습니다. 그럼 뭐예요? 포도씨유. 아, 포도씨유가 들어가는구나. 진간장, 설탕, 고춧가루, 맛술, 포도씨유 들어갔습니다. 고추기름이 어딨나? 고추기름 들어간 거야? 다이어를 요리 970 몇 명이야? 976명인데 1000명 되기가 하늘의 별 따기다. 위에 된 게. 구독자가 그거 없어요? 그래도 한 명 한 명은 소중하지. 드디어 양념 들어간다. 강화도의 권사님께서 이 모든 솥을 선물로 주셔가지고 우리가 요리할 때 얼마나 편하게 쓰는지 모른다. 진짜 감사하다. 겨자치 안 난다. 오, 야, 아버지가 그때 아버지 기적 보셨나? 야, 기적 그거 볼만하더라. 난 기적이라고 해서 진짜 기적인 줄 알았더니 기차 경적을 얘기하더만. 아 그거야? 응, 기적 소리? 응. 엄마 고등학교 다닐 때 기차 여기 있었거든. 새벽에 잠자면은 진짜 대박이었다. 처음에는 기차 소리 때문에 시끄러워서 잠을 못 잤거든. 근데 나중에는 기차 소리가 자장가처럼 들려. 기차 소리가 자전거처럼. 응. 내려줘야지.
자, 조심해요 이제. 아, 월남쌈하고 같이 넣은 거냐? 또 움직인다. 이 소스 안에 뭐 들어갔어? 겨자하고 저랑 설탕, 겨자 설탕, 사과 식초, 사과 식초, 겨자 설탕, 사과 매실청. 식초, 매실청, 간마늘, 간마늘, 통깨 갈은 거야. 함께 가른 소금은 안 넣어? 소금도 한 1자. 소금은 1티스푼? 음. 그렇지, 소금이 들어가야지. 양념 만들 때 내가 딱 봤어야 하는데. 아, 한쪽으로 다닐 때 이거 배운 거니? 아, 다음에. 아빠 배고파가지고 지금. 무더리 코 따다 볼까? 장나라 오라고. 야, 잘라. 그냥 막 넣으면 안 돼. 가지, 야야야야, 가지런히 알잖아 너. 느낌. 오, 맛있네. 크레파스 계란말이. 무지개 계란말이. 무지개 계란말이. 야, 얘 말을 왜 이렇게 잘해? 조샘 셰프가 만든 거 아니야? 일단 김이 있어야지 색깔이 바뀌는 색이. 남편까지 걱정할까 싶어 조용히 쪽잠을 청하는 아내. 케찹 풀어줄게. 힘든 아내를 위해 주홍 씨는 더욱 기운을. 되겠다. 맥주 되지? 편집할 때